ప్రైజ్ ద లార్డ్. మన ప్రభువు ప్రియ రక్షకుడైన యేసుక్రీస్తు ప్రభు వారి యొక్క అతి శ్రేష్టమైన నామంలో మీ అందరికీ శుభములు, వందనాలు తెలియజేస్తున్నాను. శరీరధారిగా వచ్చిన దేవుని గురించి బైబిల్లో చూద్దాము. యోహాను సువార్త 1వ అధ్యాయము 14వ వచనము. ఆ వాక్యము శరీరధారి అయి కృపాసత్య సంపూర్ణుడుగా మన మధ్య నివసించెను. శరీరధారిగా దేవుడు ఎందుకు రావాలి? శరీరధారిగా దేవుడు ఎందుకు రావాల్సి వచ్చింది? దేవుని ముఖాముఖిగా చూసిన మానవుడు ఎవరూ లేరు. మోషే దేవుని ప్రత్యక్షతను సీనాయి కొండ మీద పాక్షికంగా చూశాడు. దేవుడు తన కృపచేత మానవుడు సత్యమైన మార్గంలో జీవించడానికి ఆజ్ఞలను ఇచ్చాడు. కానీ ఆ ఆజ్ఞల ప్రకారం ఎవరూ జీవించలేకపోయారు. శరీరాశ, నేత్రాశ, గర్వము చేత పాపాలను చేశారు. వీటిని జయించడానికి పండితులు, తత్వవేత్తలు ఎన్నో మాటలు చెప్పారు. కానీ ఎలా జయించాలో ఎవరు చెప్పలేదు. వాక్య రూపంలో ఉన్న దేవుడు శరీరధారిగా వచ్చి కృపాసత్య సంపూర్ణుడుగా, పాపరహితుడిగా జీవించి చూపాడు. కృపాసత్యములకు సంపూర్ణమైన నిర్వచనము మన ప్రియ రక్షకుడైన యేసుక్రీస్తు ప్రభువారే. ప్రైజ్ ద లార్డ్.